హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం గుడ్ క్వాలిటీ డబల్ బోన్ ల్యాప్ పప్పీ అనేది అమ్మకానికి అయితే తీసుకురావడం జరిగింది. ఓన్లీ ఫీమేల్ పప్పీ అవైలబుల్ ఉంది. పప్పీ యొక్క ఏజ్ అనేది 2 months. ట్రాన్స్పోర్టేషన్ అనేది కూడా ప్రొవైడ్ చేస్తారు. లొకేషన్ వచ్చేసి తెనాలి, గుంటూరు డిస్టిక్, ఆంధ్రప్రదేశ్. అంతేకాకుండా పప్పీస్ని వీడియో కాల్ చేసినా చూపిస్తాము అని అయితే చెప్పడం జరిగింది. అంతేకాకుండా డైరెక్ట్గా లైవ్లో వచ్చి పప్పీస్ని చూసి మీకు నచ్చితేనే తీసుకోండి. ఇక పప్పీకి సంబంధించిన డీవార్మింగ్ మరియు ఫస్ట్ వ్యాక్సినేషన్ కంప్లీట్ అయింది. ఇక పప్పీ యొక్క ప్రైజ్ అనేది కస్టమర్ కాల్ చేసినప్పుడు మేమే చెప్తామన్నా చాలా తక్కువ ప్రైస్కే ఇస్తాము, వెరీ అర్జెంట్ సేల్ అని అయితే చెప్పడం జరిగింది. అంతేకాకుండా వీళ్ళ దగ్గర సంవత్సరంలో 365 days అన్ని రకాల పప్పీస్ అనేవి అమ్మకానికి అయితే ఉంటాయి. ఇక పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. పప్పీస్ యొక్క పూర్తి వివరాలు అనేవి వెరిఫై చేసుకున్న తర్వాత మాత్రమే మీకు నచ్చితేనే తీసుకోండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.